ของสังขาร บ่ว่าจะเป๋นความแก่ความเจ็บ แม้แต่ก๋านพลัดพรากจากกั๋นนะ ใจ๋เฮาก็บ่ต้องไปตุ๊กข์ไปตวย เมื่อเป๋นอย่างอี้ เฮาก็มีความสงบเย็นนะ มีโรงเรียนแห่งนึ่งในตั๋วเมืองเนาะ โฮงเฮียนในตั๋วเมืองนี่ ตึงวันต๋อนตี้เลิกเฮียนนี่นะ เวลาโรงเรียนเลิก อย่างเวลาเมื่อกี้กะ รถติด ถ้าเป๋นเจียงใหม่ก็ยังโฮงเฮียนนักๆ นักเรียนนักๆ อะ วัฒโนกา ยุพราชกา อะ เนาะ โฮงเฮียนมงฟอร์ตกา ปิ้นกา โกวิทกา อะ โฮงเฮียนหมู่เนี่ย ตี้นักเรียนนักๆ อะ รถติด เพราะว่าละอ่อนนักเรียนเกือบกู้คนอะ ป้อแม่ก็เอารถส่วนตั๋วมาฮับ ละอ่อนบางคนก็เอารถมาคนเดียวนะ นอกจากรถติดแล้วก็ยังเซาะหาตี้จอดรถยากเนาะ มีผู้ปกครองคนนึ่ง ขณะตี้รถติดก็ขยับไปกำน้อย กำน้อย กำน้อยนะ กว่าจะไปเถิงหน้าโฮงเฮียน ลูกก็ถ้าอี้เนาะ รถก็ติดอะ เปิ้นก็ติด ตั๋วก็ติด ขยับไปกำน้อย กำน้อย นะ สังเกตว่า ขวามือกับตี้จอดรถนั้นว่างนะ ต๋ามระเบียบของโฮงเฮียนนี่ รถกู้กั๋นเนี่ย เปิ้นต้องหื้อตรงอะ เปิ้นต้องหื้อวิ่งตรงไป บ่หื้อจอด หื้อวิ่งตรงไปแล้วก็หื้อยูเทิร์นปิ๊กมา เถิงจะจอดตี้หั้นได้ คือไปอว่ายรถก่อน แต่ผู้ปกครองคนนี้แตนตี้จะไปกลับรถยูเทิร์นปู๊น แกก็หักขวาเลย หักขวาเลย เสียบเข้าช่องหั้น ช่องตี้จอดรถก็เหลือเพียงจุดเดียว เนี่ย บ่ากองจอดได้ เจ้าตั๋วก็ดีใจ๋ แต่ก็มีผู้ปกครองแหมคนก็เล็งไว้เหมือนกั๋น จะจอดตี้หั้นเหมือนกั๋น คนตี้เปิ้นเล็งนั่นคือเปิ้นหมายต๋าไว้แล้ว เดี๋ยวเปิ้นจะไปอ้อมรถมาอีกอะ คือเปิ้นจะไปยูเทิร์นมาแล้วเปิ้นจะมาจอดตี้หั้นเนี่ย ก็เดี๋ยวจะปิ๊กมา เผื่อไปยูเทิร์นปิ๊กมา เฮ้อ ตี้จอดรถหั้นเขาไปจอดแตนเหียแล้ว โดนแย่งต่อหน้าต่อต๋า มันบ่ถูกต้อง โยมนั่นก็บ่ปอใจ๋ ลงมาต่อว่าหื้อผู้ปกครองคนแรกนั้น นะ ซึ่งก็ผู้ปกครองนี่ก็เป๋นทหารเนาะ ยศใหญ่พอสมควรนะ นายพัน นายพลเหมือนกั๋น นายทหารคนนี้ก็บ่เกยโดนด่ามาก่อนนี่ เพราะว่าเข้ากรมกองไปปู๊นกับลูกน้องก็ต้อง โอ้ เนาะ เวลามาหาระดับนายพลนายพันนี่ หมู่ลูกน้องก็สำรวมกะ ไปทำงานก็ได้กะด่าเปิ้นเนี่ย บ่ากองจอดรถโดนด่า ศรัทธาญาติโยม โดนต่อว่าอย่างนี้ บ่เกยโดนอย่างอี้มาก่อน ก็โขดกะ โขดมิ่งขึ้นมา มีปากมีเสียงกับผู้ปกครองตี้เปิ้นมาต๋ามกติกา คุณฮู้ก่อว่าผมเป๋นใผ อี้เนี่ย ผู้ปกครองคนนั้นก็ตอบว่า ผมบ่ฮู้อะว่าคุณเป๋นใผ แต่คุณทำบ่ถูกนะ ทำแบบนี้ใจ๊บ่ได้นะ อู้เสร็จแล้วก็เดินปิ๊กไปตี้รถของตั๋วเก่า นายทหารคนนั้น หน้าแดงมือสั่นนะ บ่เกยโดนว่าอย่างอี้มาก่อน โขด ก็ไปตี้รถตั๋วเก่าน่ะ ไปเอาปืนออกมาว่า ญาติโยมตังหลาย เอาปืนมาตี้เก็บไว้ในรถน่ะ แล้วก็ตวยหลังผู้ปกครองคนตี้ว่าหื้อตำหนิหั้นนะ ผู้ปกครองคนนั้นก็บ่ฮู้ตั๋วว่า โอ้ จะต๋าตั๋วเองจะเถิงฆาต บังเอิญตี้บริเวณนั้น มี รปภ. โฮงเฮียน พนักงานขับรถโฮงเฮียนเขาก็หันหลายคนเหตุก๋ารณ์นั้น เขาหันว่า เออ ถ้าป่อยไปเรื่องจะต้องเลยเถิด เกิดเรื่องแน่ จะมาฆ่ากั๋นต๋ายหน้าโฮงเฮียนเนี่ย เจ้าหน้าตี้นี่เปิ้นก็เข้าไปห้ามนะ จ๋ำเป๋นต้องเข้าไปห้าม แต่เขาก็ฮู้ดีว่า ถ้าห้ามบ่ถูก อาจจะโดนลูกหลง ดีบ่ดีก็เจ็บตั๋วนะ ก็มีตั๋วอย่างมานักนะญาติโยม เออ ทีนี้เยียะจาใดจะห้ามบ่หื้อเขายิงกั๋น บ่หื้อเขาเยียะหื้อกั๋นนี่ เออ พนักงานคนนี้ก็มีปฏิภาณไหวพริบ เขาก็เตียวไปเนาะ เตียวไป เตียวไปก็เอามือไปจิแขนนายทหารคนนั้นแบบเบาๆ เอามือลูบเบาๆ แล้วก็บอกว่า อัน เจ้านายครับ ป้อ ป้อครับ ว่าเจ้านายก็ได้ จะว่าป้อก็ได้เนาะ อัน เจ้านายมาฮับลูกก่าครับ อี้ลอ เต้าเอี้ยญาติโยม อารมณ์โขดนั่นน่ะ เย็นลงมาเลยว่ะ เออ ถ้าว่าคนแรกตี้ว่า ผมบ่สนว่าคุณจะเป๋นใผอะ แต่คุณทำบ่ถูกอะ มันตวยจะไปเอาปืนยิงเปิ้นแล้วลอ แต่ว่าก๋าน รปภ. คนนี้ รปภ. คนนี้ว่า อัน เจ้านาย นี่เนาะ คุณป้อ มาฮับลูกแม่นก่อครับ เออ อารมณ์เย็น ก่ำลังโขดเนี่ย ได้สติทันที บ่ากองได้สติ ความโขดหาย หยุดกึ๊กเลย เออ หยุดกึ๊กเลย ฮู้ตั๋วว่าจะไปไหน มาฮับลูกบ่ใจ้กา กึ๊ดได้นะ แต่ถ้าบางคนมันกึ๊ดบ่ได้ มันหน้ามืดอะ เกยหันข่าวมาเหมือนกั๋น โอ้ ก่อนหน้านั้นในความโขดนี่มันหน้ามืดบ่ฮู้ตั๋ว กึ๊ดจะเอาปืนไปยิงเปิ้นหื้อต๋าย เพราะหยัง เพราะกำอู้กำเดียวว่าเขาบ่ฮู้จักเฮา เนี่ย คุณฮู้ก่อว่าฉันเป๋นใผ ฉันบ่ฮู้ ฉันบ่สนใจ๋คุณจะเป๋นใผอะ แต่คุณทำบ่ถูกอะ เปิ้นหื้อไปยูเทิร์นมาจอดอะ แต่คุณหักพวงมาลัยเลี้ยวขวามาเสียบเลยเนี่ย ฉันจะมาจอดตรงนี้แต๊ๆ แตนตี้นี่มันฉันต้องจอดได้ก่ะ เออ นายทหารคนนี้ก็ โอ้ เฮามาฮับลูกบ่ใจ้กา เนี่ย ญาติโยม ความโขดหน้ามืด อู้ง่ายๆ ก็คือหลงเต็มตี้อะนะ บ่ากองเขาได้สติฮู้ตั๋วขึ้นมา หันหลังกลับ เอาปืนเก็บ เนี่ย อันนี้ได้สติเพราะว่ามีคนจ้วย แต่มันน้อยนะ ญาติโยม มันจะมีใผมาอย่างอี้ บางทีมันโขดปุ๊บมันไปเลย มันบ่ได้ยับยั้งชั่งใจ๋ บ่ได้ไตร่ตรองหยังสักอย่าง คนเฮาส่วนใหญ่มันเป๋นอย่างอี้ ถ้าได้สติมีคนจ้วยก็ดี แต่ถ้าบ่มีตั๋วจ้วยลอ ก็ผู้ปกครองคนนั้นก็ต๋าย และตั๋วเก่าก็โดนสอบวินัยเนาะ ทหารก้าหยังก้า ก็บางทีก็จะโดนพักราชก๋านแถมลูกแถม แล้วก็ถ้าผู้ปกครองคนนั้นต๋ายแถม ลูกเปิ้นก็เป๋นกำพร้าแถม แล้วลูกตั๋วเก่าก็จะมา โอ้ มันบ่ได้หอ มันบ่ได้เลย แต่บางทีก็ลืมกึ๊ดไปอะ เพราะว่าหยัง ตั๋วเก่าบ่เกยโดนใผว่าอย่างอี้อะ มันก็มีฐานะเป๋นเจ้านายมาตลอดอะ แล้วเฮาก็มีปืนในรถตวยอะ เออ นี่ อารมณ์กุศลตังหลายนะ ถ้าหากว่าอยู่ในใจ๋ของเฮาเมื่อใดนะ มันก็ดีถ้าเป๋นกุศลนะ แต่ถ้าอารมณ์ตี้มันเป๋นอกุศล มันเหมือนผีสิงอะ เออ ถ้าไปอ้างอะ อย่างตี้ข่าวออกมาน่ะ ข่าวออกมาว่าหยังก็ เจ้าแม่หยังไปสิงก็อู้ไปเรื่อย ลุงพลอะ ลุงพล เจ้าแม่มาสิงอยู่อะ โอ้ ถ้าใค่ฮู้แต๊นะ เอาน้องชมพู่ไปลงขอนนะ บอกมา ใผฆ่าน้องว่ามาเลย ถ่ายทอดออกทีวี จะไปเปิ้งตำรวจนี่หยัง คนตี้จะเอาไปตางนี้ก็เอาไปตางนี้ แต่หมู่ไสยศาสตร์ก็ไปตางไสยศาสตร์ ว่ากั๋นไป เอาไปลงขอน ใผเยียะหื้อน้อง มันก็บอกมาเลย มันบ่ได้ มันไปอ้างอิงศาลบ่ได้ มันต้องใจ๊วิทยาศาสตร์ ต้องใจ๊เอกสาร ต้องใจ๊หลักฐานอะหยัง ข่าวลุงพลเนี่ย ถ้าอกุศลครอบงำนี่นะ มันก็อันตราย อารมณ์ก็เปลี่ยนนะ ไปต๋ามอารมณ์หมู่นี้มันเป๋นจุดอ่อนโลเนาะ คือนะ จุดอ่อนก็คือ กั๋วตี้ว่าคนอื่นจะหยามหน้าอย่างเงี้ย แต่ถ้าหันด้วยสติ อย่างเปิ้นว่าสติมาปัญญาเกิด สติเตลิดก็เกิดปัญหา อันตะกี้นี่สติเตลิดลอ เกิดปัญหา บ่ากองยามนั่น รปภ. เจ้าหน้าที่รักษาความปลอดภัย เอามือมากำแขน ป้อครับ มาฮับลูกก่ะครับ เจ้านายอะ โขดมานี่ บ่ว่าปริญญาหยังก็จ้างนะ ญาติโยม แต่อันนี้ทหารยศนายพันขนาด คุณบ่ฮู้ว่าผมเป๋นใผ โขดมานี่มันความฮู้อย่างใดก็จ้าง ยศหยังก็จ้างเต๊อะ โง่เต้ากั๋นหมด เปิ้นว่า ก๋านคุณ รปภ. ขนาดเปิ้นบ่มีความฮู้หยังนะ ก็ อันนั้นทำงานเงินเดือนเต้าใด เกือบได้ก่ออาชญากรรม แต่คุณ รปภ. นี่เอามือไปลูบ ไปลูบ ได้สติขึ้นมา สติมาปัญญาเกิด สติเตลิดก็เกิดปัญหา เมื่อมีสติมาก็ฮู้หันนะ มันก็จะอ่อน มันก็หายไป เหมือนเรื่องตี้ยกตั๋วอย่างหื้อฟังตะกี้ นายทหารตี้โขด โขดหื้อผู้ปกครองแหมคน เตียวตวยหลังแล้วนะ เตียวไปแล้วใก้แหมน้อยก็จะยิงแล้วนะ แต่มีคนตั๊ก มีคนเอามือมาแตะ มาลูบแขน ได้สติ บ่ากองเขาหันความโขดเกิดขึ้นมา ก็ฮู้ว่า เออ ก่ำลังโขด เฮามาฮับลูกลูก แต่ถ้าคนตี้มันโขดแต๊ๆ เขาก็บ่มีสตินะ มีสติ ความโขดหรือว่าอารมณ์ใดๆ ตี้เกิดขึ้นนี่ มันจะกั๋วนักกั๋วหนา คือกั๋วหัน มันพยายามส่งจิตออกมาตังนอก บ่ากองส่งจิตออกมาตังนอก มันก็ปลอดภัย บ่มีสติมาฮู้ตันแล้ว เมื่อจิตถูกส่งออกไปตังนอก อารมณ์ต่างๆ ก็ลอยนวลต่อไป แล้วก็เข้ามามีอิทธิพลบงการเฮานักขึ้น แถมจะเพิ่มอำนาจขยายตั๋วหื้อมันใหญ่ ฉะนั้น ถ้าเฮาหมั่นฮู้สึกตั๋วบ่อยๆ หมั่นฮู้สึกตั๋วเป๋นประจ๋ำ หมั่นผ่อใจ๋ของเฮานี่ อารมณ์หมู่นี้มันก็อ่อนแฮงไปลอ มันก็ฝ่อไป มันก็แตบไปลอ นะ ถึงแม้จะบ่หายทันที แต่มันก็ฝ่อตั๋วไป มันก็แตบ มันก็ลีบไป แต่ถ้าเฮาบ่ฮู้ตั๋ว มันก็เต้งขึ้น เต้งขึ้น ใหญ่ขึ้น มันก็ครอบงำเฮาเข้าไป เข้าไป ยอมบ่ได้อะ ศักดิ์ศรีสันเนี่ย อันเนี้ยมันพยายามหลอกล่อใจ๋เฮานะ ญาติโยม เฮาต้องพยายามปิ๊กมาผ่อใจ๋เฮาจ๋นเป๋นนิสัย อารมณ์ต่างๆ อย่างความโขดตี้มันครึด ตี้มันยึด ตี้มันครองใจ๋เฮาเนี่ย เฮาจะไปหื้อมันเข้าสู่ใจ๋เฮา หื้อสังเกตว่าเวลาตี้เฮาเกิดอารมณ์โขด อารมณ์เศร้า อารมณ์เสียใจ๋ นะ จิตมันจะส่งออกนอกตลอดเวลา เนาะ หรือบ่าอั้นมันก็ไหลไปลอ เตลิดเปิดเปิง เอากึ๊ดเรื่องนั้นมาผสมเรื่องนั้น กึ๊ดเรื่องนั้น เอาไปเอาไปเนาะ สติบ่มีก็พานละกำนี้ พานไปทั่วเลย นึกเถิงเรื่องอดีต นึกเถิงเรื่องอนาคต อันนี้ โอ้ ญาติโยมตังหลาย อันนี้มันพยายามจะเซาะหาเหตุผลเปื้อมารองรับอารมณ์ตี้มันเกิดขึ้นว่าตั๋วเก่าทำถูก บันดาลโทสะพ่อง บ่ได้ตั้งใจ๋พ่อง มันก็ต้องหาเหตุผลน่ะ มาสนับสนุนอารมณ์ตั๋วเองนะ บ่ว่าจะเป๋นอารมณ์ใดก็ต๋าม คนตี้ไปลักครัวเปิ้น ฉกชิงวิ่งราวเปิ้นเนี่ย คนหมู่นี้ทั้งๆ ตี้ฮู้ว่ามันบ่ถูก มันบ่ดีนะ เวลาทำก็หน้ามืดต๋ามัว ถูกความอยากมาครอบงำ ตัณหา ราคะ เถิงแม้จะมีเสียงเตือนใจ๋อย่างใดว่ามันบ่ดีเน่อ มันผิดศีลผิดธรรม มันผิดกฎหมายเน่อ แต่ความเหตุผลอ้างสารพัด มันเป๋นหยังก้า เป๋นหยังอะ อ้างว่าจะเอาเงินไปทำบุญก็เลยไปจี้ไปปล้นเปิ้นเนี่ย หลายคนฮู้ว่าเหล้ายาบ่ดี แต่ความอยากความหลงก็จะหื้อเหตุผลว่า เออ หน้อยเดียวบ่ได้นะ แป๊กเดียวบ่ได้นะ เออ บางทีก็หื้อเหตุผลว่า ปบปะสังสรรค์เนี่ย อุตส่าห์จวนเนี่ย เข้าเจ้าหมู่เนี่ย แก้เจ็บแอวเนี่ย เสริมอาหาร ก็ว่าออกไป เออ มันก็หื้อมีเหตุผลตี้มาสนับสนุนความอยากความหลงของตั๋วเอง ความโขดนี่ก็เหมือนกั๋น เวลาโขดนี่มันก็จะมีเหตุผลมาสนับสนุนว่าเฮาควรจะโขด พยายามกึ๊ดเถิงความบ่ดีของคนอื่นละกำนั้น เนี่ย ฮู้สึกว่าเฮาจ๋ำเป๋นจะต้องไปสั่งสอนมัน บอกมอกหื้อมัน นี่ เพราะมันบ่ดี ต้องบอกมอกหื้อมัน บ่ดีหื้อมันเป๋นเยี่ยงอย่าง นี่ ญาติโยมตังหลาย เฮาผ่อเวลาเขาเอาคลิปเอาหยังมาหื้อผ่อ มันก็เป๋นตี้ตลกเหมือนกั๋นนะ คนตี้ไปบุบไปตี๋เปิ้นน่ะ นะ ไปบุบไปตี๋กั๋นเนี่ย เออ เพราะความโขด นอกจากความโขดแล้วก็มีความเศร้านะ ความเศร้าก็เหมือนกั๋น เวลาเศร้าก็จะมีเหตุผลมารองรับว่าเนี่ยหยังเฮาควรเศร้า ถ้าเฮาบ่เศร้ามันก็แปลว่าเฮาบ่ฮักเขา นี่นะ ป้อแม่ตึงคนต๋ายไป เฮาต้องเศร้ากะ เฮาต้องไห้กะ เดี๋ยวคนอื่นจะหาว่าเฮาบ่ฮักป้อบ่ฮักแม่ ก็หาเหตุผลมาสนับสนุนความเศร้า อันนี้คือวิธีก๋านอารมณ์หมู่นี้มันจอบมันล่อเฮา หื้อเฮาจ๋มปักอยู่ในอารมณ์ขุ่นมัว บ่หื้อเฮายอมฮับความเป๋นจริง ในตี้สุดเฮาก็ตกอยู่ในอำนาจของมัน มันก็มาบงก๋านเฮา เฮาก็ก๋ายเป๋นตี้รองรับมัน เนี่ย ทั้งๆ ตี้ฮู้ว่ามันบ่ดี แต่เฮาก็ยังยอมฮับเป๋นทาสของมัน นะ สุดท้ายเฮาก็ก๋ายเป๋นองครักษ์พิทักษ์ความโขด องครักษ์พิทักษ์ความเศร้า รวมไปจ๋นเถิงองครักษ์พิทักษ์ความผิด ความกึ๊ดอันบ่ดี ตี้เกิดในใจ๋ของเฮา นะ จากตี้เฮาบ่ได้ เฮาต้องจัดก๋าน เฮาต้องด่า เฮาต้องสั่งสอน เฮาต้องว่า เฮาต้องระบายอารมณ์ ก็ทำจิตใจ๋เฮามันย่ำแย่อยู่ตลอด นะ เวลาเฮาเศร้า บ่ากองมีคนมาจวนเฮาไปทำนั้นทำนี้ เฮาก็หายเศร้า นะ ญาติโยมตังหลาย จะได้หายเศร้า เขาจวนหันไปแอ่ว บางทีก็บ่ยอม บางทีก็บ่ไป จวนไปตานไป จวนไปทำบุญ เปิดหูเปิดต๋าไป ไป อยู่เนี่ย นั่งเศร้าอยู่หั้น ซึมอยู่หั้น ไป ออกไปบ้านพ่อง ฮดน้ำต้นไม้พ่อง ทำนั้นทำนี้ ฟังธรรมะ ฟังตุ๊เจ้าพ่อง บ่เอา ฟังตุ๊เจ้า เนี่ย อะหยังตี้มันทำหื้อเฮากระชุ่มกระชวย ไปอาบน้ำปะ มาอาบ มาอาบน้ำ อะหยังตี้ทำหื้อเกิดความตื่นตั๋ว ก็บ่ยอมตี้จะทำ ก็เศร้านักเข้าไปแถม แม่นเนี่ย เวลามีความโขด มีคนแนะนำว่า จ้างเปิ้นเต๊อะ อภัยหื้อเปิ้นเหีย เป๋นหยังอะ อินดูเปิ้น เข้าใจ๋กั๋นเหีย ความโขดมันก็สรรหาเหตุผลว่า เออ ตึงบ่ยอมหื้ออภัย ปากกัดตี๋นถีบอย่างใดก็จ้าง ตึงบ่ยกโต้ษ บางทีโขดแท่งเข้าไปแถม นะ ไปแนะนำคนอื่นหื้อโขดเหมือนตั๋วเก่าแหม นะ มีรายนึ่ง ลูกพยายามขอร้องแม่ แม่นี่ก็เฒ่าละนะ อายุ 70 ป๋าย บอกว่าจะไปโขดเน่อ หื้ออภัยเปิ้นเต๊อะ นะ เรื่องผ่านมาจะเป๋น 10-20 ปี๋ ไปโขดเนี่ยหยัง ลูกก็กั๋วว่าแม่จะเส้นเลือดในสมองแตก กั๋วแม่จะไปก่อน ถ้ามาไปเพราะความโขดนี่ อารมณ์ขุ่นมัว อารมณ์เปิ้นฮ้องว่าจิตเศร้าหมองอะ ไปอบายนะ บ่ได้ไปสู่สุคตินะ ไปสู่ทุคติ ลูกนี่ก็เลยไปขอร้องหื้อแม่ ยกโต้ษ ยกหยัง อภัยหื้อเขาเยียะ แม่มาโขดลูกว่ะ ด่าลูก หันคนอื่นดีกว่าแม่มึงกา โอ้ ขึ้นมาเลยว่ะ ฮักคนอื่นเหลือแม่มึงกาว่ะ นั่น เป๋นอย่างอี้ไปอะ ความโขดนี่ มันน่าฮักน่าห่วงตี้ไหน มันน่าละน่าขว้างบ่าจะต๋าย ล้อแว่นมันเย็งพอ นะ แต่แม่นี่ด่าลูกเพราะหยัง เพราะความโขดมันสั่งสมไว้ มันก็ ความโขดมันสั่ง มันดลใจ๋ ความโขดมันครอบงำใจ๋หื้อแม่เมินตี้สุดเต้าตี้จะเมินได้ มันเหมือนกับสิ่งมีชีวิตอย่างนึ่งตี้อยู่ในเฮาเนี่ย มันทำทุกอย่างเปื้อจะหื้อมันอยู่รอด แล้วมันก็แพร่เจื๊อไปทั่วร่างกาย เวลาเฮากิ๋นยา เชื้อโรคมันจะสู้ มันฟัดกับยา มันดื้อยา ทำทุกอย่างเปื้อจะสู้กับฤทธิ์ยา ทำหื้อมันอยู่ได้ในร่างกายเฮา ยิ่งเมินเต้าใดดีเต้าอั้น อย่างกับโรคโควิดเนี่ยเนาะ ดิ้นรนแล้วนี่ เปื้อต้องก๋านจะแผ่ขยายหื้อได้นักตี้สุด อารมณ์ก็เหมือนเดียวกั๋น ตั๋วหลงเนี่ยสำคัญ มันพยายามทุกวิถีทางตี้จะครอบงำใจ๋ของเฮา แต่ว่ามันก๊านเน่อ มันก๊านวัคซีนตี้จื้อว่าสติเน่อ มันกั๋วตั๋วนี้ มันกั๋วเฮาไปหันมัน มันกั๋วเฮาไปฮู้มัน ตั๋วสตินี่คือตั๋วฮู้ นะ โดนสติแล้วอ่อนก๋ำลังเลย ญาติโยม ฉะนั้นเฮาต้องเพียรเจริญสติ หมั่นฮู้สึกตั๋วบ่อยๆ หมั่นสังเกตความคิด หมั่นเอาความผิดตั๋วเองออกมา จะไปมัวเมาจี๊โต้ษ หรือว่าจี๊ผิดคนอื่น หมั่นพิจารณาตั๋วเองบ่อยๆ เฮาถึงจะฮู้ตันอารมณ์ได้เวย แล้วเฮาก็จะได้บ่เปิดโอกาสหื้อมันมาครอบงำใจ๋เฮา บ่หื้อมันมาบงก๋านชีวิตเฮาเป๋นไปต๋ามอำนาจของมัน เอ้า ผ่อเวลาแล้วก็ปอดีอะเนาะ ญาติโยม อู้ไปก็ปอดีเวลา เอ้า 15 นาทีสุดท้าย นาทีทองนี่นะ วันนี้อู้ไป โอ้ ชั่วโมงป๋าย อู้ไปยาวเลย วันพูกแถมวันเนาะ กะ เฮาก็ฮับสายกั๋นเอาชั่วโมง ชั่วโมง 15 นาที ช่วงแรกนั้นก็เป๋นธรรมะล้วนๆ ไปเลย ต่อไปนี้ก็ใผจะอู้จะจ๋าก็ขอเจริญปอน อาตมาภาพเปิดสายแล้วเนาะ หมายเลข 099 8366 322 อ้าว เดี๋ยวก่อนเน่อ เปิดโทรศัพท์ใหม่เนาะ อ้าว เจริญปอน ไหว้สาเจ้าท่านพระครู อ้าว ว่าจะใด เกิดได้เป๋นลูกกำพร้าถึงสองคนกั๋นเนาะ ตั๋วนึ่งก็ต๋าย ตั๋วนึ่งเลยไปเข้าคอก บ่มีใผมาฮับลูกสักคนน่ะกะ นั่นกะ กับเขาอันขับรถปาดหน้ากั๋นเนี่ย เขาจึงบ่อภัยกั๋น หื้อไปคนก็แล้วนะ ไม่ยอมกั๋นน่ะ เอาจ๋นมีเรื่องมีราวกั๋นเนี่ย ยอมหื้อคนก็ไป ก็เรียบร้อยแล้วกะ เป๋นเรื่องเป๋นราวอย่างมันเสียเวลาแล้วเนาะ ชัดเจนดีนะเจ้า พัฒนา สายต่อไป เจริญปอน ไหว้สาครับ ติดเล็บแล้ว โอ้ น้องเบล ครับ อัน ถ้าบ่มียามมาจ้วยนี่ เออ ไปมี ลงหน้านึ่งเลย ไม่มีเหลือออกข่าวได้เลยเนี่ยครับ นั่นกะ เนาะ ความฮู้เต้าใดก็จ้างนั่นนะ เนาะ อย่างลุงพลนี่มันเป๋นไม้ตะเคียนเนี่ย เออ แต่กะ เนาะ ว่าไม้อย่างง้อไม้อย่างง้อ ไม้ตะเคียน ไม้ตะเคียนน่ะกะ เจ้าแม่ตะเคียนน่ะกะ เออ ไปเมาอย่างของคนเฒ่าเอง แต่ในปัจจุบันเขาต้องเจื้อธรรมะ ต้อง ถ้าเฮาบ่เจื้อตั๋ว เฮาต้องเจื้อตั๋วเฮาหื้อดีตี้สุดนะ เนาะ บุญเฮาก็ต้องทำเนี่ย เฮาก็ต้องสร้างอะเนาะ เนาะ แม่นเนาะ แน่นอน แต่ถ้าเฮาบ่สร้าง เฮาไปหลงเจื้อ เฮาก็ขอเฮาถูกหวยโอ้ย มันก็บ่จ้วยเฮาได้เต้าตี้เฮาทำบุญทุกวันเนาะ พระครูเนาะ ครับ กราบไหว้สา โมทนา สาธุ สาธุ อ้าว น้องเบล 0998366322 อ้าว อยู่ตวยกั๋นไป ญาติโยมตังหลาย โอ้ ยังเหนียวแน่นอยู่ลูกนี่ บ่หนีกั๋นไปเตื้อก็หลับละกะ ฟังธรรมะนักล้ำก็หลับละกั๋นกะ ก็ว่าไปตางใด เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครูเจ้า อยู่ตี้ไหน จากป่าแดง แม่อาย แม่ขันแก้วเจ้า อ๋อ แม่ขันแก้ว โอ้ ติดต๋ามรายก๋านอยู่ตลอดนะเจ้า บ่ได้อู้คนเดียวเน่อ โอ้ นั่นกะ เดี๋ยวว่าอู้คนเดียวอีกนะ ถ้าบ่มีรปภ.นี่ อารมณ์จะได้อยู่เหนือเหตุผลนะเจ้า เรียบร้อยกะ เรียบร้อยไปเลย โอ้ ดีแต๊นะเนาะ ปนไปนึ่งลายเนาะ นั่นกะ เจ้า ธรรมะก็แม่น ประยุกต์ก็แม่น เป๋นก๋ำลังใจ๋นะเจ้า สาธุ เจ้า ในชีวิตประจ๋ำวันน่ะนะ ตี้เอามาอู้มาเล่า เจริญปอน นมัสก๋านเจ้า จากตางใด อ๋อ จากเจียงใหม่เจ้า ข้างวัดพระสิงห์ เออ เมินแล้วบ่ได้ยินเนาะ เมินแล้วเจ้า ได้ยินกั๋น ยายสบายดี ฟังท่านอยู่ ฟังท่านอยู่เจ้า ยายสบายดีเนาะ ยายสบายดีเจ้า เออ ดีแล้วกะ ตั๋วเปิ้นตุ้ยอะเจ้า เปิ้นลุกเปิ้นได้บ่ได้อะ ร่วมบุญกิ๋นตานตลอดเลยนี่ เจ้า กฐินก็ไปเนาะ เขาเรียกว่า เจ้า กฐินเนี่ย กฐินม่อนฤๅษีกั๋นเนาะ เจ้า มันแล้ว เออ ดีละ ยายก็ฟังตวยกะ ฟังตวยเจ้า เออ ยายก็นอนอยู่เนี่ยค่ะ ยิ้มอะเนาะ ถ้าบ่หลับก็นอนยิ้ม นอนยิ้ม อยู่เนี่ยเจ้า ฟังธรรมะไปตวย เจ้า บุญฮักษา ถ้าเจ้ามาหาเปิ้น เจ้าจะมาเปิด เปิ้นฟังเลยเจ้า เออ เออ เจ้า ดีแล้วกะ ร้านนี้สิได้เปิด ดีแล้วเน่อ เจ้า โมทนา ท่าน เทศน์ดีเลย เทศน์ดีกู้อย่างเลยเจ้า พูกก็มาปะกั๋นแถม เจ้า สาธุ โอ้ สาธุ วันพูกนี่ทรหดเลย สามเวลานะ วันพูกวันปุ๊ดเนี่ย เจ๊ามืด แต่เจ๊านี่ก็บ่ลุกสักกำเลย แต่เจ๊านี่นะ สารภาพโดยดุษฎี แต่เจ๊านี่สารภาพโดยยอมรับเลย เจ๊านี่บ่ลุกสักกำอะ มาลุกท่านสาธิต นาฬิกาปลุก 4 โมงเกิ่ง เอ้า ท่านสาธิตจะเข้าแล้วหรือนี่ โอ้ ถ้าท่านสาธิตได้เข้าเนี่ยคงจะรวดเลยฮะ แต่เจ๊านี่ ถ้าเฮาลุกแต่เจ๊าก็แม่ตอนนี้เฮาเจ็บหัวเฮาเมาะอะ เพราะว่าวันพูกมันต่อเนื่องอะ เวลามันสะสมอะ เพราะวันพูกก็ต้องเจ๊าบ่ายแหม เมื่อคืนแถมเนี่ย วันพูกเมื่อคืนก็เถิง 4 ทุ่มไปอะ ก็อภัยหื้อกั๋นเนาะ มาพ่องบ่ได้มาพ่องเน่อโยมเน่อ วันใดบ่ได้มาเป๋นเทปก็แสดงว่า ท่านเปิ้นติดธุระกา เปิ้นอันนี้ยังมีอะ บ่ต้องโทรตวยหาแล้วเนาะ 0998366322 เจริญปอน ไหว้สาเจ้า อ้าว ยายอวนกะ เจ้า ยายอวน ฟังคลื่นหยัง แต่เจ๊านี่ดักเทปเนาะ เออ แต่เจ๊าเอาเทปออกแตนเหีย เจ้า โอ้ ถ้าแต่เจ๊านี่ชั่วโมงเกิ่งก็ ห้วยตองสัก ห้วยตองเนี่ยก่ะ ห้วยตองสักอะ ห้วยตองสักเนี่ยก่ะ ชัดดีก่อ เจ้า แจ๋วเลยก่ะ บ้านยายอวนน่ะ เจ้า แจ๋วดี โอ้ ก้อยดีขึ้นกำน้อยกำน้อยเนาะ เจ้า เดี๋ยวนี้มันก่ำลัง วันนี้เลยเหรอ มาทดลองมา 4 วันละ เจ้า เจ้า แหมสักประมาณก่อนปี๋ใหม่เมืองก็จะแป๋งแหมกำนะ เจ้า ต๋อนนี้ดังแหมน้อยเนาะ ดังแหมน้อย รอบสุดท้ายละ เจ้า ไหว้สาเจ้า โมทนา ก็ก้อยเยียะก้อยแป๋งไปนะ ญาติโยมตังหลาย เจริญปอน อาจ๋ารย์ค่ะ แม่คือดอยสะเก็ดเจ้า อ๋อ โอ้ย แต่เจ๊าบ่สบายก่ะเจ้า โอ้ สบายนะก่ะ สบาย อ๋อ แต่ว่าอัน วันนี้ หลับ ท่านเอาเทปออก ธรรมะก็ม่วนดีเจ้า หลับลืมตื่น เจ้า บ่ได้เจ้านะ โอ้ย เจ้า พักผ่อนเจ้า พักผ่อน เพราะว่า ถ้าร่างกายบ่พักผ่อนเนี่ยจะเป๋นอย่างไร เออ นั่นก่ะ ญาติโยมซ้ำจะให้เติงหามเนาะ อย่างเงียบหลายวันเลย เอาเงียบวันเดียวก็ดีอะเนาะ เจ้า เจ้า จะเอาเงียบ มาพ่องบ่มาพ่องก็บ่เป๋นหยังเจ้า ขอรักษาสุขภาพ เออ นะ เจ้า เอาเงียบวันเดียวก็ว่าเงียบหลายวัน เจ้า เหมือนเงียบหลายวันแต๊ๆ เออ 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 ก็ได้ยินชั่วโมงนึ่งก็เหมือนว่ามันเป๋นนั้น ดีอะ หลายวันน่ะเจ้า เจ้า ยินดีเน่อ ฟัง ท่านอยู่ ฟังผู้ตนผู้องค์เจ้า เออ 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 สาธุ แต่ฟังท่านเนี่ยชั่วโมงนึ่งเนี่ย ธรรมะเนี่ย เหมือนครึ่งชั่วโมง โวยเนาะ เจ้า เวลา ก็จะเปิด น่าโวยล้ำไป อ๋อ 2 ชั่วโมงนะ อยากให้มี ทั้งวันนะ ปะโต้ ต้องมีทั้งวัน โวยเนาะ ขนาดว่าแค่นี้ยังบ่ค่อยสบายนะ เจ้า เมาหัว เมาบ่ได้หลับพักผ่อนดีก่อน 2 ชั่วโมง ร่างกายแย่เหมือนกั๋นนะเจ้า เจ้า เป๋นก๋ำลังใจ๋นมัสการเจ้า พักผ่อนนักๆ ค่ะ สาธุ 2 ชั่วโมงก่อนเหรอวันเนี้ย วันนี้สองก่อนนะ พูกแหมสอง เจ้า อ๋อ อันนี้ใผหา ใผ ใผ ยายคำแม่นก่อ ยายคำ เออ เจ๊ จ๋ำเกิดบ่ได้เลย เออ ยายคำอยู่สันต้นเปาเนาะ เออ ยายพรฟังชัดดีก่อ เจ้า เจ้านี่ก็โทรไป เออ เป๋นตุ๊เจ้าตี้หยังมาเทศน์ เป๋นไทยๆ เมืองๆ เนี่ย อ๋อ เจ้า ก็เลย โอ้ วันนี้พระครูหยังหายเสีย เนี่ย โอ้ แต่เจ้านี่ลืมตื่นแน่ หลับลืมตื่นแน่ เจ้านี่ โอ้ สะดุ้ง 4 โมงเกิ่ง ปะโธ่ ดีดพื้นเลย ปะโธ่ บรรลากะแกกลูก ปะโธ่ มันนั่ง ลุกเลยกะ ปะโธ่ นั่นกะ เออ วันนี้บ่ได้ฟังเนาะ เอ้ย เอาฟังแมลงเอาเหียกะ ฟังแมลงเหีย อันนั้นออก เออ เปิ้นอยู่ลำปาง โอ้ มันจะจับ 6 โมงอะ โอ้ 5 โมงบ่ายแล้ว โอ้ อันพูกก้อยว่ากั๋นแหมเนาะ พูกว่าแหมใหม่ เจ้า ยินดีเน่อ เจ้าก็ตุ๊ลุงว่ะ ตุ๊ลุงโทรมาถาม อ๋อ เดี๋ยวสบายละ เออ ไปอันปกก้างมาดิ ว่าไปไอ้นี่เนาะ เปิ้นแล้วแล้วเนาะ เจ้า มานอนบ้านให้ ก่อน ดี มานั่งนอนประจาน วันนี้มานอนบ้านแล้ว ดีละ ไปเต๊อะ ไปได้ก็ไป แม่เหยเน่อ เจ้า ไปได้ก็ไป อยู่ดีมีสุข อันนี้ ยายพร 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 ร้องวัวแดงสันกำแปงเจียงใหม่ 0998366322 เจริญปอน ครับ ขอแตบไตไหว้สาบารมีธรรมท่านพระคุณเจ้านะครับ วันนี้ได้ฟังน้ำฟังธรรม ต้นนั้น โอ้ ท่านเจ้า สติสัมปชัญญะนี่เปิ้นตึง เปิ้นยกคือเป๋นธรรมมีอุปการะมากเนาะท่านพระคุณเจ้าเนาะ โอ้ แม่น ถ้าบ่มีสติกับเนื้อกับตั๋ว มันจึงมีพ่องความโกรธ ความไอ้โกเลมังเลนี่นะ ถ้าบ่มีสติอยู่กับต๋นกับตั๋ว มันมิ่งไปเป๋นเตื้อเหมือนกั๋นนะท่านเจ้าเอ้ย มันเตื้อมันก็ระงับได้ยาก ถ้าบ่มีน้ำมีธรรม ธรรมะป้องกั๋นกับต๋นกับตั๋ว ท่านพระคุณเจ้า แม่นละเนาะ ครับ ได้ฟังพระธรรมของท่านเจ้าตึงวันตึงวัน ถ้าวันใดบ่ได้ฟังน้ำฟังธรรม ครูบาอาจ๋ารย์บ่ค่อยม่วนใจ๋ เพราะว่ามัน จิตใจ๋มันลอยไปเรื่อยนะครับ พระคุณเจ้าว่านะ ว่าอันถ้าบ่ได้ฟังน้ำฟังธรรม ใจ๋มันบ่กระด้างครับ ครับ ฟังตึงวันเนาะ ได้ฟังพระธรรม วันนั้นเนาะ เทศนาแต่ละต๋นละองค์ก็ม่วนอกม่วนใจ๋ครับ ขอแผ่แต้ไหว้สาบารมีธรรมต้านเจ้านะครับ โอ้ จะได้ธรรมะเป๋นบรรณาการในแม่แลงนี่นะครับ ไหว้สาครับ ยินดีเนอะ ครับ สาธุ อันนี้ป้อหนาน สารภี เจริญปอน ไหว้สาเจ้า ต้านพระครู จากตางใด แม่อาย บ้านจอเจริญเจ้า อ๋อ จอเจริญ ชัดดีเนาะ ชัดดีเจ้า ติดต๋ามมาตลอดกา เจ้า ติดต๋ามตลอดเจ้า ฟังแล้วเป๋นใดพ่องหา มันก็ได้ความฮู้เพิ่มเติมไปวันละเล็กละน้อยอะเจ้า ดีแล้ว สิ่งตี้เฮาบ่ฮู้ เฮาก็ฮู้เอกอะ เจ้า พูกก็ฟังกั๋นแถมเน่อ เจ้า ถ้าบ่ได้ไปฮับจ้างเก็บส้มก็ฟังตึงวันน่ะเจ้า ไปเก็บส้มกา เจ้า อ๋อ ส้ม สวนส้มเนี่ยเนาะ เจ้า นึกภาพออกเลยเนี่ย ฟังเมื่อแต่ก่อนแม่เปิ้นมีชีวิตอยู่ เปิ้นก็เปิด เฮาก็ฟังไปเปิ้นเนี่ยเจ้า ดีแล้ว เดี๋ยวนี้เฮาเสียเปิ้นไปแล้ว เฮาก็ฟัง แบบ เฮาก็ได้ฮู้มากำเล็กกำน้อยอะเจ้า โมทนาแต๊เน่อนี่นะ เจ้า มีวิทยุเนาะ เจ้า สื่อหากั๋นเนาะ เจ้า โอ้ มันเติงกั๋น ก็พักผ่อนพ่องก็อ้างกับพระอาจารย์เจ้า เติงหากั๋นนี่ก็ม่วนดี เจ้า ตื่นเจ๊า เฮาก็จัดแห จะหื้อเฮาจัดตึงวัน เฮาบ่ใจ้นั้นลูเจ้า เจ้านี่ตึงบ่ซีเรียส เจ้าว่าถ้าพระอาจารย์ ถ้าเจ้าเปิด ถ้าปะเจ้าก็ฟังแห ถ้าบ่ปะเจ้าก็ว่า พระอาจารย์เปิ้นก็อาจจะติดธุระพ่อง คนเฮามันก็ติดธุระมาหยังก็มีอะเจ้า เนาะ ก็จะพยายามนะ บ่หื้อได้ขาดนะ เนี่ย เต้าอี้ก็เป๋นบุญเป๋นกุศลละเจ้า อินดู ปี้เปิ้นรอฟังเฮานี่กา เจ้า เจ้า สาธุเนาะ อ้าว เปิ้นใจ๋จดใจ๋จ่อตี้เปิ้นรอฟังนี่กานะ เอ้า สายสุดท้าย สุดท้ายท้ายสุด ได้ซิม เจริญปอน เจ้า ขอกราบนมัสการเจ้า อยู่ตี้ไหน ตี้ม่อนปิ่นเจ้า โอ้ ม่อนปิ่น ม่อนปิ่นเมืองฝางนะ โอ้ เจ้า สีไก๋ ตะวันตก ตะ อันพระบาทอุดม เจ้า ติดต๋ามตลอด ขึ้นไปตางเวียงหวาย เจ้า อ๋อ เวียงหวายปู้นนะ เจ้า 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 ฟังแต่เจ๊าแล้วก็ วันนั้นใค่ถามหน่อย ใค่ถามว่าอันตี้เฮาไปอัน